헛간 문턱에 회불이 번쩍 들리던 그날 밤부터 칠복은 남의 눈앞에서 숨기는 놈이 되어 버렸습니다. 문틈 안쪽에는 여인 하나가 숨을 죽이고 있었고 젖은 치맛자락이 흙바닥을 살짝 끌며 멈춰섰지요. 지금 이 꼴이 한번 찍히면 이튿날 장터에서는 칠복 이름이 사람들 혀끝에서 먼저 굴러가게 돼 있었습니다. 초반을 놓치면 뒤가 무너지는 처지는 바로 이 문턱에서부터 시작됐습니다. 사람들 입에 헛간 안쪽에 든 묵은 손님이 누구인지가 먹물 자국처럼 번져 붙었습니다. 또 칠복이 문턱을 걸어 잠그고 끝까지 감춘 것이 무엇인지가 장부 한 줄처럼 달라붙었지요. 회불빛이 문살 틈을 핥을 때마다 바깥에서는 발을 떼지 못한 채 숨만 모아 삼키는 기색이 늘었습니다. 누군가는 고개를 비틀어 문틈을 비집었고 누군가는 침을 뱉지도 못하고 목을 때만 들썩였습니다. 칠복은 두 팔을 더 벌려 문을 가로막고 발 뒤꿈치를 흙에 깊이 박았습니다. 문짝이 덜컹하고 비틀릴 때마다 여인의 숨이 한 번 크게 막혔다가 다시 잘게 끊어졌지요. 회불이 흔들리며 어둠이 들락거리는 사이 바깥의 시선은 점점 거칠어졌고 안쪽의 침묵은 더 얇아졌습니다. 그 밤 칠복의 이름은 문턱에 찍혀 떨어지지 않았습니다. 이야기 시작 전 구독과 좋아요를 꼭 눌러주세요. 이야기 준비에 큰 도움이 됩니다. 오늘도 편안한 시간 되시길 바라며 그럼 지금부터 이야기 시작하겠습니다. 문턱 밖에서 이미 숨기는 놈이라는 말이 먼저 굴러다닌 새벽이었습니다. 계모의 고함이 헛간을 찢고 들어왔습니다. 눈가에는 집가루가 엉겨 붙어 있었습니다. 칠복은 멍든 옆구리를 팔로 눌러 쥔 채 벌떡 일어나 무릎을 펴는 틈마다 허리에 찢긴 통증이 따라붙는 것을 참아내며 굳은 손가락으로 허리끈을 매만지고 소매를 끌어당긴 뒤 밖으로 나갈 채비를 했지요. 발바닥에 찬 기운이 달라붙었습니다. 등 뒤에서 고함이 끊기지 않았습니다. 헛간 안공기는 눅눅했습니다. 문살이 덜컹거리며 흔들리고 마롯장 틈으로 새벽빛이 얇게 스며들 때마다 칠복은 숨을 잘게 끊어 삼키며 굽은 어깨로 문짝을 밀어 문설주를 스치고 흙바닥을 밟아 발 뒤꿈치가 미끄러지는 것을 버티며 문턱 쪽으로 비틀비틀 걸어 나갔습니다. 마당 흙은 밤이슬에 젖어 있었습니다. 모굴대가 한 번 크게 움직였습니다. 손등에는 말라붙은 자국이 남아 있었습니다. 칠복이 문턱을 넘자마자 계모의 소리가 그의 등짝을 다시 밀어 눌렀고 새벽 바람이 젖은 옷자락을 들추는 동안 땀에 젖은 소매 끝이 손등을 스치며 멍이 번진 팔을 끝내 가리지 못한 채 발끝에 젖은 흙을 달고 서 있었습니다. 먹물 자국처럼 붙은 말이 칠복의 등에 남아있던 아침이었습니다. 외양간으로 들어서자 숨이 더 막혔지요. 멍자국이 소매 끝에서 자꾸 비쳤습니다. 칠복은 여물통 앞에 쪼그려 앉아 소의 코끝이 닿을 만큼 가까운 자리에서 풀을 집어넣으며 한쪽 손으로는 멍든 옆구리를 가끔 눌러 숨을 고르고 다른 손으로는 풀더미를 고르게 펴서 보이지 않게 이를 끝내려 허리를 더 낮추고 손을 바쁘게 놀렸습니다. 소의 숨이 뜨겁게 불어나왔습니다. 짚은 바닥에서 사각거렸습니다. 쇠사슬이 한 번 가볍게 울었습니다. 등 뒤에서는 웃음이 새어나왔고 바보 칠복하는 소리가 여물통을 넘어 울리더니 소가 콧김을 뿜어 칠복의 손등을 적실 때마다 그 말이 귀 뒤쪽에 더 달라붙어 고개를 돌릴 틈도 없이 손끝만 급해져 풀을 자꾸 흘려 바닥까지 흩어졌습니다. 입술이 한 번 달싹였습니다. 소리는 나오기 전에 삼켰습니다. 턱 밑이 굳어침이 한 번에 넘어가지 않았습니다.
칠복은 여물 한 줌을 더 집어넣고도 한참을 같은 자리에 멈춰 있다가 목울대를 연달아 넘기며 장가라는 말을 끝내 밖으로 꺼내지 못한 채 손바닥에 남은 풀가루를 여물통 가장자리에 문질러 두고 거기만 반들반들하게 닳게 만들었습니다. 장부 한 줄처럼 찍힌 별명이 아직 지워지지 않은 낮이었습니다. 계모의 심부름이 칠복의 등을 떠밀었습니다. 외양간 흙이 발 뒤꿈치에 붙은 채로 길로 나섰지요. 칠복은 새끼줄로 묶인 썩은 배추꾸러미를 품에 안고 장터로 걸어가며 소매로 손등의 풀가루를 문질러 떼어내고도 손끝이 떨리는 것을 감추지 못한 채 고개를 낮추고 사람 눈을 피하며 자리를 찾아 들어갔습니다. 배추잎 끝이 축 늘어져 있었습니다. 새끼줄이 손바닥을 파고들었습니다. 장터 바닥이 질척거렸습니다. 칠복이 배추를 펼치자마자 몇몇이 가까이 왔다가 발끝을 멈추고 잎사귀를 한번 들어보려다 손을 거두며 코끝을 찡긋했지요. 칠복이 잎을 다시 펴는 동안 배추는 손가락 사이에서 더 쉽게 으깨져 흐물거렸고 젖은 밑동이 바닥에 다 검은 자국을 남겼습니다. 동전 소리가 들리지 않았습니다. 시선만 오갔습니다. 배추잎이 손등에 들러붙었습니다. 칠복은 잎을 가지런히 맞추려다 말고 젖은 손바닥을 치맛자락에 비벼도 마르지 않는 물기만 남겨두었으며 옆자리 나무판까지 축축해지는 사이 새끼줄 끝을 쥔 손이 점점 굳었습니다. 그 자리 흙바닥에는 배추물이 더 넓게 스며들어 번져 있었습니다. 장터에서 칠복의 자리는 더 좁아진 듯 했지요. 배추를 거두어 들일 손도 마땅치 않았습니다. 배추 물자국이 발치에서 번져 있었습니다. 칠복은 축 늘어진 잎사귀 곁에 서서 새끼줄 매듭을 만지작거리는 척하며 옆자리에 앉아 도포자락을 정리하는 도포 양반과 도포 중년의 낮은 목소리가 새어나오는 방향으로 어깨를 조금씩 기울여 귀를 붙였습니다. 도포자락이 바닥을 스쳤습니다. 집신끈이 느슨하게 풀려 있었습니다. 소매 끝이 입가를 가렸습니다. 북쪽 산자락 깊은 폭포와 달 밝은 밤을 말하는 소리가 두 산의 입에서 끊기지 않았고 물소리 사이로 내려오는 존재들을 조심스레 떠올리듯 숨을 낮추어 내뱉었지요. 서로의 눈을 재촉하듯 마주치며 선녀라는 낱말만 한 번씩 찍고는 말을 더 안쪽으로 감추었습니다. 칠복의 귀가 붉어졌습니다. 손가락이 매듭을 더 세게 눌렀습니다. 침이 목구멍에 걸린 듯 했습니다. 그는 고개를 들지 않은 채로도 두 사내의 말끝을 놓치지 않으려 숨을 얕게 나누어 마시며 발바닥이 저려와도 발을 떼지 못한 채 조용히 배추 잎사귀를 한 장 더 펴놓는 신용까지 해보았고 발끝이 장터 흙을 파고들어 작은 홈이 그대로 남았습니다. 먹물 자국처럼 박힌 한마디가 칠복의 귀를 먼저 베었습니다. 도포 양반의 입술이 잠깐 열렸습니다. 도포 중년이 고개를 끄덕였습니다. 옷을 숨기면 하늘로 못 간다는 말이 낮게 떨어지자 칠복의 손이 새끼줄 매듭에서 멈췄고 손등에 남은 배추 물기까지 차갑게 굳어버린 듯 손가락이 쉽게 펴지지 않았지요. 입술이 한 번 달싹였으나 소리는 혀끝에서 사라졌습니다. 숨이 목에서 걸렸습니다. 눈길이 배추로 내려앉았습니다. 발끝이 먼저 뒤로 물러났습니다. 칠복은 배추 잎사귀를 다시 펴는 신용을 하다가 손을 거두고 치맛자락으로 손바닥을 한 번 쓸어도 젖은 자국만 남기는 동안 두 사내의 말소리가 등 뒤에서 더 작아져도 고개를 돌리지 않았습니다. 옆을 스치는 어깨가 있어도 몸을 피하지 못한 채 어정쩡하게 비켜섰지요. 걸음이 빨라졌습니다. 새끼줄 끝이 손에서 빠져나갔습니다. 주머니는 비어 있었습니다.
칠복은 고개를 숙인 채 사람 사이를 비집고 멀어졌고 뒤통수에 닿는 시선이 있어도 발끝을 더 세게 디뎌 먼지만 일으켰습니다. 배추 꾸러미는 그 자리에 남아 젖은 잎사귀가 클바닥에 붙어 떨어지지 않은 채 눌렸고 배추 물자국만 발 뒤꿈치 뒤로 길게 끌려 나왔습니다. 한 줄처럼 남은 말들이 칠복의 등 뒤를 따라오는 저녁이었습니다. 해가 기울기 시작했습니다. 장터 쪽 소리는 멀어졌습니다. 칠복은 빈 주머니를 쥔 손을 허리춤에 붙여 가리고 북쪽 산으로 난 길목을 향해 발걸음을 옮기며 흙길 경사가 시작되는 곳에서 발끝을 더 깊이 박아 미끄러짐을 막고 뒤를 돌아볼 틈도 없이 한 걸음씩 위로 몸을 끌어올렸지요. 가시덤불이 길을 막았습니다. 돌부리가 발끝을 걸었습니다. 바람이 나뭇가지를 흔들었습니다. 칠복이 몸을 비집고 지나갈 때마다 소매가 덤불에 걸려 뜯겼고 손등이 긁혀도 손을 빼지 못한 채 땅에 박힌 돌을 밟아 발바닥이 찌릿해도 버티며 덤불 끝이 뺨 가까이 스치면 목을 움츠려 피하고 숨을 짧게 끊어 삼켜 소리를 줄인 채 계속 올라갔습니다. 숨이 거칠게 새어나왔습니다. 피가 얇게 번졌습니다. 옷자락이 더러워졌습니다. 해가 더 낮아지는 동안 칠복의 무릎과 종아리에 흙이 들러붙었고 이마에서 떨어진 땀이 눈썹을 타고 내려와도 손으로 닦을 겨를이 없었으며 덤불 끝이 살갗을 건드린 자리마다 가느다란 줄이 겹겹이 남아 뜯긴 소매 끝과 옷자락에는 가시가 여러 개 박혀 있었습니다. 북쪽 산길에서 긁힌 자국을 달고도 칠복은 멈출 수 없었습니다. 보름달이 바위 틈까지 환히 비추고 있었습니다. 폭포 소리가 가까워질수록 발끝이 더 조심스러워졌지요. 칠복은 물가로 내려서며 숨을 잘게 끊어 삼켰고 젖은 흙이 집신 밑창에 달라붙는 것도 떼지 못한 채 바위 뒤에 몸을 붙이고 눈만 내밀어 폭포 쪽을 엿보았습니다. 문턱 밖에서 굴러다니던 말이 여기까지 따라온 듯했습니다. 물 한 개가 얼굴을 스치고 지나갔습니다. 소매 끝이 바위 표면에 쓸려 더해졌습니다. 사람들 입에 오르내리던 그 폭포라는 낱말이 귀 안쪽에서 울리는 동안 칠복은 몸을 더 낮추고 숨소리가 새지 않게 입술을 굳게 다물어 물소리 사이로 다른 소리가 끼어들 틈을 기다렸습니다. 달빛이 폭포 위로 얇게 깔렸습니다. 바위에 맺힌 물방울이 똑똑 떨어졌습니다. 칠복의 손바닥이 차갑게 젖었습니다. 그는 한 번만 눈을 떼면 놓칠 것처럼 그 자리에 붙어 있었고 집신 끝이 흙을 살짝 파고든 자국만 남긴 채 젖은 숨을 끝내 밖으로 크게 내뱉지 못했습니다. 폭포에 몸을 붙인 채로 칠복은 더 깊이 숨을 죽여야 했습니다. 하늘에서 희미한 빛이 내려앉았습니다. 물 한 개가 순간 얇게 갈라졌지요. 칠복은 바위 틈에서 눈을 크게 뜬 채 그 빛이 닿는 자리를 놓치지 않았고 물소리 아래로 아주 짧게 스치는 기척이 지나가도 고개를 들지 않은 채 손가락만 바위 표면을 더듬어 미끄러지지 않게 버텼습니다. 선녀라 부르던 모습은 보이지 않고 폭포 속에서 희미한 인기척만 느껴졌습니다. 대신 바위 위에 분홍빛 옷이 놓여 있었습니다. 달빛이 옷자락을 한 번 핥고 지나갔습니다. 장터에서 들은 말이 목을 때까지 올라와도 칠복은 삼키기만 했고 바위 위를 향해 한 걸음 다가서는 동안 발끝이 젖은 돌에 미끄러져도 소리 내지 않으려 무릎을 굽혀 손바닥으로 땅을 짚고 다시 일어섰습니다. 옷자락 끝이 바람에 아주 조금 들렸습니다. 비단처럼 보이면서도 두툼했습니다. 분홍빛이 물 한 개 속에서 더 또렷했습니다. 칠복은 손을 뻗기 전 잠깐 멈추었고
그 멈춤이 길어지는 사이 손등에 맺힌 물방울이 떨어져 바위를 적셨으며 옷은 그대로 그 자리에서 젖지 않은 듯 말끔히 놓여 있었습니다. 바위 위에 놓인 분홍빛 옷이 칠복의 손을 먼저 잡아 끌었습니다. 가까이 가자 두툼한 감촉이 눈에 걸렸습니다. 낯선 냄새가 물 한 개 사이로 섞여 나왔지요. 칠복은 옷자락을 움켜쥐는 순간 손끝이 얼어붙는 듯 했으나 놓지 못했고 재빨리 품에서 보따리를 꺼내 젖은 손으로 매듭을 풀어 벌려두고 옷을 구겨 넣듯 바삐 안으로 밀어 넣었습니다. 옷감이 비단치곤 뻣뻣했습니다. 분홍빛이 보따리 속에서 한 번 번졌습니다. 매듭이 손가락 사이에서 잘 잡히지 않았습니다. 장부 한 줄처럼 박힌 말이 귀에서 다시 또렷해지는 동안 칠복은 손바닥에 묻은 물기를 옷감에 닦아버리고 보따리 입구를 여러 번 말아 쥐어 틈이 없게 만들며 돌 위에 남은 자국까지 손등으로 훑어 감췄습니다. 보따리가 품 안에서 묵직해졌습니다. 어깨가 더 낮아졌습니다. 숨이 짧게 끊어졌습니다. 칠복은 바위 그림자 속으로 몸을 밀어 넣고 보따리를 가슴에 눌러 안은 채 물소리만 남은 자리에서 한 번도 고개를 들지 않고 손바닥에 남은 냄새를 끝내 떨쳐내지 못했습니다. 보따리를 품에 감춘 순간부터 폭포는 더 가까운 위험처럼 들렸습니다. 깊은 곳에서 으르렁거림이 터졌습니다. 물소리 사이가 갈라지며 숨이 막혔지요. 칠복은 보따리를 품속 깊이 밀어넣고 옷자락으로 덮은 채 몸을 돌렸고 젖은 돌을 밟아 미끄러져도 손을 땅에 짚으며 소리 없이 버티다가 결국 발끝에 힘을 몰아 산길 쪽으로 몸을 던지듯 올라붙었습니다. 뒤에서 무언가가 부딪히는 소리가 났습니다. 나뭇가지가 한 번 크게 흔들렸습니다. 물 한 개가 등을 따라 붙었습니다. 먹물 자국처럼 남은 낱말들이 등줄기에서 끓어오르는 동안 칠복은 숨을 크게 쉬지 못하고 짧게만 토해내며 가시덤불을 팔로 밀치고 돌부리를 밟아도 멈추지 않고 보따리가 흔들릴까 두 팔로 더 세게 조여 안았습니다. 발이 자꾸 헛디뎠습니다. 무릎이 돌에 한 번 부딪혔습니다. 피가 얇게 번졌습니다. 칠복은 넘어질 때마다 손목으로 땅을 짚어 다시 일어섰고 젖은 흙이 종아리에 들러붙어도 떼지 않은 채 보따리를 놓치지 않으려 목을대를 계속 넘기며 산길 아래로 길게 끌린 발자국만 남겼습니다. 내려온 칠복은 사람 눈을 피할 곳이 헛간뿐이었습니다. 한밤중 집에 닿았습니다. 문지방을 넘는 발끝이 떨렸지요. 칠복은 숨을 죽인 채 마당을 가로질러 헛간으로 미끄러지듯 들어갔고 문살을 닫으며 손가락으로 틈을 눌러 소리가 새지 않게 막은 뒤 품속 보따리를 조심스럽게 내려놓고 등잔에 불씨를 붙였습니다. 등잔불이 작게 떨렸습니다. 헛간 공기가 눅눅하게 내려앉았습니다. 보따리 매듭이 젖은 손에 달라붙었습니다. 장터에서 따라온 말이 문턱 밖에서 어른거리는 듯한 순간에도 칠복은 고개를 들지 않았고 불빛 아래에서 보따리의 매듭을 천천히 풀어 입구를 벌리며 옷감이 밖으로 드러나는 속도를 손끝으로 조절했습니다. 분홍빛이 등잔불에 한 번 번쩍였습니다. 옷은 더 가죽같이 보였습니다. 냄새가 더 진하게 올라왔습니다. 칠복은 옷자락을 두 손으로 들었다가 곧바로 내려놓았고 손바닥에 남는 감촉이 낯설어도 놓지 못한 채 등잔불 아래에 그 옷을 펴 두어 헛간 바닥에 분홍빛 그림자만 또렷하게 남겼습니다. 등잔불 아래에서 옷이 가죽같이 보이는 순간 칠복의 처지는 더 좁아졌습니다. 숨길 수 없다는 사실이 손끝에 남았습니다. 보따리는 이미 젖은 자국을 달고 있었지요.
칠복은 옷을 다시 보따리 안으로 밀어넣고 입구를 말아준 채 문살 틈을 한번 바라보다가 곧 눈을 거두었고 입술이 달싹이며 뭔가를 내보내려다 소리가 나오기 전에 삼켜 목을 대만 몇 번 크게 움직였습니다. 헛간 바닥에 무릎을 붙였습니다. 등잔불이 손등의 멍을 밝혔습니다. 매듭이 손가락 사이에서 더 단단해졌습니다. 사람들 입에 붙을 말을 먼저 막으려는 듯 칠복은 보따리를 가슴에 끌어안고 등을 벽에 붙였으며 숨이 커질 때마다 등잔불이 흔들려 분홍빛이 바닥에서 이리저리 움직이는 것도 끝내 손으로 가리지 못했습니다. 입안이 바짝 말랐습니다. 손바닥에 냄새가 남았습니다. 옷자락 한 끝이 보따리 밖으로 살짝 비쳤습니다. 칠복은 그 끝을 급히 밀어넣고 매듭을 더 세게 조였고 등잔불을 낮추어도 가시지 않는 분홍빛 흔적이 헛간 바닥에 남아 그의 발치에서 지워지지 않은 채로 박혀버렸습니다. 등잔불을 낮춰도 칠복은 보따리를 풀지 못했습니다. 헛간 바닥에 몸을 누였습니다. 팔로 보따리를 눌러 안고 숨을 죽였지요. 문살 틈으로 들어온 바람이 집더미를 건드릴 때마다 불꽃이 가늘게 흔들렸고 칠복의 손가락은 매듭을 놓치지 않으려 더 세게 죄었습니다. 사람들 입에 굴러다니던 말이 마당까지 따라온 듯했습니다. 발끝이 한 번 움찔했습니다. 보따리가 어둠 속에서 아주 미세하게 흔들렸지요. 칼자국 같은 소리는 없는데도 천이 비틀리는 느낌이 손바닥에 남아 칠복은 눈을 뜬 채로도 몸을 더 낮추어 집 냄새 속에 숨을 묻었습니다. 등잔불이 한 번 길게 늘어졌다가 줄었습니다. 매듭이 스스로 풀린 적은 없었습니다. 그런데 낮은 웃음이 새어나왔지요. 칠복은 입술을 굳게 닫고 목을 대만 한 번 넘겼고 웃음은 보따리 가까이에 붙어 헛간 바닥에 얇게 퍼져 버렸습니다. 웃음이 남아있는 자리에서 헛간이 한 번 크게 울었습니다. 펑, 마룻장이 뒤틀렸습니다. 등잔불이 바닥에 엎드렸지요. 칠복은 팔을 벌려 보따리 쪽으로 몸을 덮었으나 손끝에 닿아야 할천의 감촉이 끊겨버려 집더미만 허공에 휘날렸습니다. 먹물 자국처럼 어둠이 한쪽으로 번졌습니다. 보따리는 사라졌습니다. 짚이 쓸려 나간 자리만 남았지요. 칠복은 무릎을 세우고 바닥을 더듬었고 손바닥에 흙이 묻어도 멈추지 못한 채 등잔을 다시 세우려다 손등을 떨며 불빛을 겨우 붙잡았습니다. 불빛이 돌아오자 그림자가 먼저 서 있었습니다. 거구의 존재가 헛간 안에 들어서 있었습니다. 문살이 덜컹 소리를 냈지요. 칠복은 뒤로 물러나지 못하고 그 자리에서 굳어섰고 등잔불은 그 거대한 발끝까지 또렷하게 비추고 말았습니다. 거구의 그림자 앞에서 칠복의 숨은 더 짧아졌습니다. 불빛이 위로 번지며 얼굴을 드러냈습니다. 젊은 처녀의 얼굴이었지요. 눈은 번쩍였고 검은 빛이 등잔불을 밀어내듯 번져 헛간 공기까지 한 겹 두꺼워진 듯 바닥이 눌려 내려앉았습니다. 장부 한 줄처럼 말이 한 번 더 박혔습니다. 처녀가 한 걸음 다가섰습니다. 바닥이 다시 울렸지요. 칠복은 손을 들지도 못한 채 문설주 쪽으로 어깨를 붙였고 처녀의 시선은 집더미와 바닥을 가르며 곧장 칠복의 품을 향해 박혔습니다. 천둥 같은 목소리가 헛간을 쪼갰습니다. 내 옷 내놓으라. 소리가 끝나자 불꽃이 흔들렸지요. 칠복의 등 뒤에 식은땀이 맺혔고 등잔불은 처녀의 눈동자 속에서 더 날카롭게 반사되어 버렸습니다. 내 옷이라는 말이 떨어진 뒤로 헛간은 더 좁아졌습니다. 처녀는 숨도 가쁘지 않았습니다.
칠복만 숨을 잘게 끊었지요. 처녀는 고개를 조금 들고 자신을 처녀 도깨비라 밝히며 이름을 저말아 내놓았고 그 말이 끝나자마자 바닥에 공기까지 단단히 굳었습니다. 사람들 입에 붙기만 하면 끝장인 낱말이었습니다. 저 많은 손바닥을 펴 보였습니다. 손끝이 등잔부를 가렸지요. 그녀는 분홍빛 옷이 아니라 본 모습을 감추는 둔갑용 가죽옷이라 말했고 그 한마디에 칠복의 손등멍이 더 또렷해 보일 만큼 불빛이 흔들렸습니다. 가죽 냄새가 집 냄새 사이로 한 번 섞였습니다. 저마의 시선이 바닥을 훑었습니다. 칠복의 발끝이 굳었지요. 헛간 안에는 가죽옷을 부르는 말만 남았고 등잔불은 그 말 위에서 가늘게 떨고 있었습니다. 도깨비라는 말이 박힌 뒤에도 칠복은 물러서지 못했습니다. 저마의 눈이 더 날카로워졌습니다. 등잔불이 작게 딸깍거렸지요. 칠복은 고개를 숙인 채 입술만 몇 번 달싹였고 소리는 나오기 전에 삼켜 숨만 짧게 세어 헛간 바닥에 떨어뜨렸습니다. 먹물 자국처럼 변명이 번지기도 전에 저마가 다그쳤습니다. 칠복은 손바닥을 내보였습니다. 손끝에 분홍빛의 자국이 걸렸지요. 그는 선녀의 옷인 줄 알았다고 입을 떼었으나 손은 끝내 놓이지 않았고 손가락 마디가 하얗게 뜰 만큼 옷자락을 더 강하게 움켜쥐었습니다. 저마의 그림자가 칠복의 손 위로 덮였습니다. 숨이 멈춘 듯 얇아졌습니다. 등잔불이 손등을 비췄지요. 칠복의 손은 가죽옷을 쥔 채 떨렸고 그 떨림만 헛간 안에 확실한 흔적으로 남았습니다. 저마가 옷이 없으면 돌아갈 수 없다 말하자 칠복의 발이 먼저 꺾였습니다. 무릎이 바닥에 닿았습니다. 짚이 한 번 크게 눌렸지요. 칠복은 두 손을 앞으로 내밀어 옷을 숨기듯 감추면서도 놓지 못했고 등잔불 아래에서 고개를 더 깊이 숙여 목덜미까지 굽혔습니다. 장부 한 줄처럼 결박된 말이 입끝에 걸렸습니다. 칠복의 입술이 한 번 떨렸습니다. 숨이 목에서 걸렸지요. 그는 바닥에 이마를 가까이 두고 손을 모아 올리며 저마를 향해 안 사람이 되어 달라 청했고 소리가 떨어지자마자 헛간 공기가 더 무겁게 내려앉았습니다. 저마의 발끝이 칠복 앞에 멈췄습니다. 등잔불이 둘 사이를 갈랐습니다. 집더미가 더는 흔들리지 않았지요. 칠복은 무릎 꿇은 자세 그대로 손에서 가죽옷을 놓지 못한 채 바닥에 눌린 자국만 선명히 남겼습니다. 저마 씨의 웃음이 헛간 석가래에 부딪혀 되돌아왔습니다. 칠복은 무릎을 꿇은 채 손을 풀지 못했지요. 회불이 멀어져도 불빛은 사람들 입에 남아 숨기는 놈 소리부터 먼저 굴러갑니다. 문짝 틈으로 찬바람이 스치고 등잔 심지가 타들어가며 빛이 얇아졌습니다. 칠복의 손등이 떨려 그림자도 함께 흔들렸습니다. 허리춤이 뻣뻣해 몸이 조금도 펴지지 않았습니다. 저마 씨가 등잔 앞에 서서 손등으로 빛을 반쯤 가렸습니다. 그림자가 칠복 얼굴을 두 토막 냈지요. 옷은 돌려받아야 한다는 말이 떨어졌고 함부로 하면 목을 비틀겠다는 약조가 매듭처럼 걸렸습니다. 말끝마다 가죽옷의 결이 바스락거려 손바닥을 긁고 칠복의 손가락 마디는 점점 하얗게 굳어갔습니다. 저마 씨의 시선이 칠복 손목을 콕 찍었습니다. 칠복은 고개를 더 깊이 숙였습니다. 입술이 한 번 달싹였습니다. 소리는 나오기 전에 삼켰지요. 소나귀에서 옷자락이 또 한 번 구겨졌고 손등에 핏줄이 튀어나왔습니다. 무릎 아래 흙이 축축했습니다. 손톱 끝이 가죽을 파고들었습니다. 등잔이 튀긴 기름방울이 손가락에 떨어져도
움찔하지 않았습니다. 조건은 등잔불 아래에서 칠복 목을 대에 딱 걸려 남았습니다. 조건은 이미 박혀 있었습니다. 칠복은 더는 발을 뒤로 뺄 곳이 없었습니다. 점아 씨의 웃음이 사라지자 헛간은 더 조용해졌지요. 손에 쥔 옷 하나가 모든 말을 대신하고 먹물 자국처럼 번지면 그 옷부터 죄목이 됩니다. 문턱이 가까워 보일수록 밖의 시선이 더 멀리 붙어 오는 자리였습니다. 칠복의 땀이 손바닥에서 미끄러져도 놓이지 않았습니다. 등잔불이 얕게 떨렸습니다. 점아 씨가 문살 쪽으로 고개를 돌렸습니다. 이 모습으로 마당에 서면 마을이 뒤집힌다는 말이 낮게 깔렸지요. 옷을 돌려달라는 말이 이어졌고 칠복은 소나기를 더 조여 대답을 끊었습니다. 손등에 핏줄이 솟고 옷자락은 접힌 자리마다 주름이 깊어졌습니다. 점아 씨의 발꿈치가 흙을 한번 눌렀고 바닥이 푹 꺼졌습니다. 먼지가 일었습니다. 점아 씨의 눈이 번쩍였습니다. 칠복의 팔뚝이 떨렸습니다. 등잔불이 가죽 옷 위를 핥고 지나갔지요. 칠복은 팔꿈치를 더 안으로 모아 옷을 가슴에 눌렀습니다. 손목이 뻣뻣해졌습니다. 문짝 틈으로 바람이 들어와도 고개는 들리지 않았습니다. 바닥에 떨어진 말은 주워지지 않았습니다. 돌려달라는 소리만 꺼지고 거부한 손만 그대로 굳어 있었습니다. 거부는 이미 굳어 있었습니다. 점아 씨는 더 오래 이대로 있을 수 없었습니다. 헛간 안은 숨소리만 도드라졌지요. 칠복이 움켜쥔 옷이 돌아가지 않으면 이름도 함께 묶입니다. 장부 한 줄처럼 찍히면 얼굴보다 소문이 먼저 나가 문턱을 넘습니다. 등잔 심지가 타들어가며 빛이 흔들렸고 그 흔들림이 점아 씨 볼까지 파고들었습니다. 칠복의 숨이 짧게 끊겼습니다. 점아 씨가 두 손을 모아 손마디를 꺾었습니다. 마른 소리가 났지요. 얼굴과 몸이 비틀리듯 바뀌어 못생긴 큰 처녀 꼴로 내려앉았고 굵은 숨이 등잔불을 크게 흔들었습니다. 치맛자락이 넓게 퍼지며 바닥 먼지가 일고 어깨가 더 넓어지자 헛간 기둥이 갑자기 좁아 보였습니다. 칠복은 눈을 떼지 못한 채 숨만 얕게 잘랐습니다. 바닥 널판이 한 번 꺾여 울었습니다. 점아 씨가 문을 밀었습니다. 문살이 삐걱였습니다. 문턱을 넘는 발자국이 무겁게 찍혔지요. 밖으로 나오며 점아라 제 이름을 또렷이 댔습니다. 마당의 공기가 그 이름에 먼저 갈라졌습니다. 칠복의 소나귀에서 가죽 옷이 더 세게 구겨졌고 주름진 자리가 한 줄로 접혔습니다. 점아라는 이름이 흙바닥에 지우기 어려운 자국으로 찍혀 남았습니다. 이튿날부터 헛간의 일이 집안까지 따라 들어왔습니다. 칠복은 배추 자리를 피해 서지 못했지요. 장터에서 사라진 배추가 먼저 굴러오고 계모의 눈은 낯선 여인에게 곧장 박혔습니다. 어젯밤 문턱이 흔들린 탓에 마당의 공기까지 날카롭게 서 있었습니다. 칠복의 등허리는 펴지지 않았고 발 뒤꿈치가 자꾸만 뒤로 밀렸습니다. 달구름도 뒤로 밀렸습니다. 계모가 회초리를 들고 마당을 쿵쿵 밟았습니다. 배추 행방을 내놓으라 몰아세웠지요. 낯선 여자는 누구냐, 왜 집안에 서 있냐는 말이 이어졌고 칠복은 고개를 들지 못한 채 입술만 달싹거렸습니다. 저 많은 큰 몸을 가만히 세운 채 치맛자락만 바람에 한 번 흔들렸습니다. 계모의 시선이 점아의 손부터 훑고 곧장 얼굴로 올라갔습니다. 회초리 손잡이가 삐걱였습니다. 칠복이 그 앞을 막아섰습니다. 계모의 손목이 올라갔습니다. 회초리 끝이 허공을 갈랐지요. 칠복의 어깨가 먼저 움찔했고
마당 바닥에 먼지가 얇게 떠올랐습니다. 회초리 끝이 칠복 손등을 스치며 따끔한 자국을 남겼습니다. 저마의 발끝은 움직이지 않았습니다. 그 아침 집안에는 매질이 시작되는 자리만 남았습니다. 칠복의 숨이 목에 걸렸습니다. 계모의 회초리는 멈추지 않았습니다. 저마 쪽으로 몸이 던져졌습니다. 칠복은 피할 틈이 없었지요. 먹물 자국처럼 번진 시선이 닿는 곳마다 숨을 삼키는 소리까지 거칠어졌습니다. 계모의 발끝이 흙을 차며 다가오고 저마의 그림자가 마당에 길게 눕자 칠복의 자리도 더 좁아졌습니다. 칠복은 두 팔을 벌려 그 좁아진 자리를 끝까지 막았습니다. 계모가 저마에게 달려들었습니다. 칠복이 앞을 막고 섰지요. 몽둥이가 등과 팔을 찍어내렸고 칠복은 무릎이 꺾여도 다시 일어나 같은 자리를 세웠습니다. 매가 떨어질 때마다 옷자락이 찢기고 흙먼지가 들썩이며 발자국이 겹쳤습니다. 계모의 숨이 거칠게 튀고 칠복의 이마에는 땀이 굵게 맺혔습니다. 몽둥이 끝이 옷자락 속살을 한 번 더 파고들었습니다. 저마는 말이 없었습니다. 계모의 팔이 다시 치켜올랐습니다. 칠복의 옷깃이 뜯겼지요. 팔뚝에서 피가 얇게 번지고 등에는 멍이 길게 늘어섰습니다. 칠복의 발이 한 번 미끄러져도 몸은 다시 붙었습니다. 숨이 가빠도 입은 닫혔습니다. 그 아침의 매는 칠복 살간 위에 붉은 자국으로 남았습니다. 찢긴 옷깃이 바람에 들러붙었습니다. 뺨에 흙이 한 점 튀었습니다. 매는 이어졌습니다. 칠복의 몸은 버티기만 남았습니다. 저마는 여전히 입을 닫고 있었지요. 장부 한 줄처럼 남은 상처가 눈에 보이면 계모의 손도 더 세게 움직입니다. 칠복의 등에 번진 피가 옷감을 붙잡고 팔뚝의 멍이 손목까지 내려와 손을 쥐는 힘마저 흔들었습니다. 마당 바닥에는 찢긴 실밥이 흩어져 발에 엉겼습니다. 피가 굳어 옷감이 뻣뻣해졌습니다. 저마가 칠복 곁으로 다가와 손을 얹었습니다. 말 한마디 없었지요. 손끝이 멍든 살을 훑은 사이 찢긴 살과 퍼런 멍이 순식간에 가라앉았습니다. 피가 번지던 자리가 조용히 닫히고 뜨거웠던 열이 바닥으로 빠져나갔습니다. 칠복의 숨이 한 번 길게 풀리고 어깨가 제자리로 돌아왔습니다. 손끝에서 떨리던 힘이 다시 고르게 붙었습니다. 칠복이 등을 곧게 세웠습니다. 저마의 손이 떨어졌습니다. 상처 자리는 곧게 다물렸지요. 옷자락 속에서 피가 더는 번지지 않았고 팔뚝의 멍도 엷게 사라졌습니다. 칠복이 손등을 쥐었다 폈습니다. 살같이 다시 붙는 소리만 고요했습니다. 마당 한복판에는 멀쩡해진 살결만 빛을 받았습니다. 저마의 손바닥에도 먼지가 남았습니다. 칠복의 발끝이 더는 떨리지 않았습니다. 저마가 상처를 다스린 뒤 집안의 숨이 조금 늦춰졌습니다. 칠복은 어깨를 펴도 되는지 몰라 마당 끝만 보았지요. 낮에 몽둥이는 잠잠해져도 밤은 더 무겁게 내려앉습니다. 문턱이 어둠 속에서 도드라지고 헛간 문살은 한 번 삐걱이면 사람들 입에 먼저 붙습니다. 칠복은 불씨를 살피며 손을 씻고도 손끝이 계속 떨렸습니다. 저마가 먼저 말을 꺼냈습니다. 밭도 물도 나무도 돕겠다고 했지요. 그 대신 밤에는 헛간에 누구도 들이지 말라고 못을 박았습니다. 저마의 시선이 문고리를 한번 훑고 문설주에 오래 머물렀습니다. 칠복은 대답 대신 고개를 끄덕였고 입술이 한 번 달싹였습니다. 소리는 나오기 전에 삼켰지요. 등잔불이 낮아지자
헛간 벽이 더 가까워 보였습니다. 칠복은 문을 걸어 잠그며 손바닥에 남은 나뭇결을 쓸어냈습니다. 손실 냄새는 말보다 먼저 문틈으로 새어나가곤 했지요. 문턱 밖에서는 아무 소리도 없는데 안쪽만 자꾸 숨이 걸렸습니다. 그 밤의 약조는 문고리에 차가운 감촉으로 남았습니다. 그날 밤부터 칠복의 집안일은 전보다 빠르게 끝났습니다. 밤에 약조가 박혀 있으니 낮의 일이라도 허투루 할 수 없었지요. 점아가 손을 대면 밭이 금세 뒤집히고 물동이는 한 번에 여러 개가 옮겨졌습니다. 칠복은 옆에서 따라가도 발이 맞지 않았습니다. 흙이 붙은 발자국이 마당에 굵게 찍혔습니다. 점아는 숨을 헐떡이지도 않았습니다. 삽자루를 쥔 손이 흔들리지 않았지요. 물동이를 어깨에 걸고도 치맛자락이 크게 흐트러지지 않았습니다. 칠복은 우물가에서 줄을 잡아당기며 손등을 힐끗 보았습니다. 멍이 남아 있어도 살은 다시 붙어 있었습니다. 바가지 물이 떨어지는 소리만 또렷했습니다. 장부한 줄처럼 점아의 힘은 하루하루 쌓였습니다. 칠복은 고마움을 입 밖에 꺼내지 못하고 목을 대만 한 번 넘겼습니다. 마당의 기둥과 울타리가 점아의 손길을 따라 조용히 버텼습니다. 밭고랑이 반듯해질수록 집안의 시선도 더 모이기 쉬운 꼴이 되었습니다. 흙먼지가 가라앉자 발자국만 더 선명하게 남았습니다. 점아의 일손이 늘자 칠복의 집 앞은 더 자주 멈춰 섰습니다. 밭고랑이 반듯한 만큼 눈길도 반듯하게 꽂혔지요. 먹물 자국처럼 번지는 말은 빠릅니다. 덩치 큰 점아라는 소리가 사람들 입에 붙어 장터로 먼저 흘러갔습니다. 칠복은 물동이를 내려놓다가도 고개를 들지 못했습니다. 점아가 지게를 들어 올릴 때마다 마당이 한 번 눌렸습니다. 우물과 돌이 삐걱이며 마찰음을 냈지요. 동네 사람들 발이 담장 밖에서 멈추고 눈만 넘어왔습니다. 칠복은 문설주에 기대어 손바닥을 비볐습니다. 손끝에 나뭇결이 박힌 듯 따가웠습니다. 점아는 모르는 척 물을 길어 올렸습니다. 계모의 눈도 헛간 쪽으로 더 자주 꽂혔습니다. 칠복은 밤의 약조가 들키지 않게 문고리를 다시 만졌습니다. 점아의 치맛자락이 바람에 한 번 젖혀졌다가 곧 내려앉았습니다. 마당에 남은 건 소리보다 자국이었습니다. 사람들 발끝이 돌아가도 시선이 떠난 자리는 쉽게 지워지지 않았습니다. 말이 퍼지니 집안의 물음도 더 날카로워졌습니다. 칠복은 문턱을 넘을 때마다 숨이 짧아졌지요. 계모는 점아의 손과 어깨를 훑고는 곧바로 입을 열었습니다. 사람들 입에 붙은 말이 집안 혀로 옮겨 붙는 데는 오래 걸리지 않았습니다. 마당의 바람이 얇게 지나갔습니다. 계모가 친정을 캐묻고 모욕을 던졌습니다. 어디서 굴러왔느냐 같은 말이 회초리 없이도 살을 쳤지요. 점아는 이를 악물고 대답만 짧게 했습니다. 한마디마다 멈춤이 길었고 그 멈춤이 더 수상하게 보이는 꼴이었습니다. 칠복은 옆에서 발끝만 비볐습니다. 입술이 달싹했지만 소리는 삼켰지요. 장부 한 줄처럼 계모의 말은 점아 얼굴에 줄을 그었습니다. 점아의 턱이 한 번 굳고 손등의 힘줄이 도드라졌습니다. 칠복은 헛간 쪽을 힐끗 보며 문살이 흔들리지 않게 손을 뒀습니다. 한 번이라도 밤의 약조가 새면 낮의 모욕이 밤까지 따라붙을 처지였습니다. 마당 끝에 떨어진 먼지가 다시 한 번 일었습니다. 계모의 혀가 끝나자 손이 이어졌습니다. 칠복은 숨을 들이켜도 가슴이 비지 않았지요. 쫓아내라는 말이 칠복 쪽으로 날아왔고 몽둥이가 함께 휘둘러졌습니다.
먹물 자국처럼 붙은 소문이 집안의 폭력으로 변하는 데는 한순간이었습니다. 칠복은 물동이를 내려놓고도 등이 굽었습니다. 계모의 몽둥이가 어깨를 찍었습니다. 칠복은 쓰러졌다가도 다시 앞을 막았습니다. 발이 흙을 쓸고 무릎이 꺾여도 두 팔이 벌어졌지요. 저만은 한 걸음도 물러서지 않았습니다. 계모의 숨이 거칠어지고 칠복의 등에는 땀이 굵게 맺혔습니다. 몽둥이 끝이 헛간 문짝을 스치며 둔탁한 소리를 냈습니다. 장부 한 줄처럼 칠복의 버팀이 눈에 남았습니다. 계모의 손목이 다시 올라가도 칠복은 같은 자리에 섰습니다. 저마의 손가락이 치맛자락 끝을 꽉 쥐었습니다. 칠복의 손등에 다시 붉은 자국이 올라왔습니다. 말로 막지 못한 것은 몸으로 막아야 했지요. 그날 마당에는 쓰러진 발자국과 다시 선 발자국이 겹쳐 남았습니다. 몽둥이가 반복되자 저마의 눈이 달라졌습니다. 칠복은 그 변화를 피하지 못했지요. 계모의 손이 또 올라가는 순간 저마의 눈에서 붉은 기운이 새어 나왔습니다. 공기가 한 번 무겁게 눌렸고 마당의 먼지가 바닥에 붙었습니다. 칠복은 두 팔을 벌린 채 숨을 얕게 끊었습니다. 저마의 시선이 계모를 향했다가 칠복에게로 돌아왔습니다. 칠복의 입술이 한 번 달싹였습니다. 소리는 나오기 전에 삼켰지요. 그 작은 움직임의 붉은 기운이 멈췄습니다. 저마의 손이 칠복 팔뚝에 닿았고 뜨겁던 자리가 금세 가라앉았습니다. 계모의 몽둥이도 잠깐 허공에서 멈칫했습니다. 사람들 입에 오를 만한 장면이었지만 칠복은 고개를 들지 않았습니다. 저마는 다시 상처를 고쳐주었습니다. 피가 번지던 자리가 조용히 닫히고 멍이 엷어졌지요. 계모의 숨이 거칠게 새어나가도 저마의 손끝은 흔들리지 않았습니다. 마당 한복판에는 매 자국 대신 금세 담은 살결만 남았습니다. 이튿날부터 계모는 집안에서 손을 대지 않았습니다. 대신 마을 어귀에 서서 칠복 쪽을 가리켰지요. 전날 멍 자국이 마를 새도 없는데 칠복 이름은 더 먼저 밖으로 끌려 나왔습니다. 사람들 입에 헛간에 든 큰 처녀가 사람일 리 없다는 수군거림이 걸렸습니다. 칠복은 물동이를 내려놓고도 손을 털지 못했습니다. 계모의 목소리는 낮지 않았습니다. 장터로 들어가던 손들이 멈추고 짐꾼이 어깨끈을 고쳐 매며 귀를 기울였습니다. 아이들은 어른 뒤로 숨고도 눈만 굴렸지요. 누군가는 팥자루를 움켜쥔 채 웃음을 흘렸고 누군가는 낱날을 닦으며 얼굴을 찌푸렸습니다. 칠복은 외양간 앞에서 소를 달래는 척했지만 숨이 거칠어져 콧김이 들켰습니다. 그 말은 누구 손에도 잡히지 않은 채 길을 탔습니다. 계모의 혀끝에서 떨어진 한마디가 돌아오는 발걸음마다 다른 모양으로 붙어 들어왔지요. 칠복이 고개를 들면 사람들은 시선을 옮기고 고개를 숙이면 더 오래 내려다봤습니다. 헛간 문살 사이로 새는 어둠까지도 들여다보는 눈이 있었습니다. 그날 해가 기울 무렵 헛간 앞 흙바닥에는 모르는 발자국이 여러 겹으로 남았습니다. 그날 밤부터 헛간 앞은 더는 집안 마당이 아니었습니다. 낮에 퍼진 말이 먹물 자국처럼 사람들 발을 끌어당겼지요. 칠복은 문턱 가까이 서서 손바닥에 땀을 훔쳤습니다. 낮에 맞은 자국이 옷깃 밑에서 욱신거려도 몸을 펴지 못했습니다. 바깥에선 회가 하나 둘 켜지며 어둠이 뒤로 밀리고 불빛이 앞으로 나왔습니다. 회를 든 동네 사람들은 말 없이 둥글게 섰습니다. 불꽃이 바람을 타고 흔들릴 때마다 얼굴이 번쩍 드러났다가 사라졌지요. 누군가는 낫자루를 쥐고 손목만 풀었고
누군가는 팥자루를 배에 붙인 채 발 뒤꿈치를 들썩였습니다. 발자국이 흙을 밟는 소리, 장정들의 거친 숨, 불씨가 튀는 소리가 한데 섞였습니다. 헛간 벽에는 불빛이 겹쳐붙어 문살의 틈까지 선명해졌습니다. 앞줄에는 계모가 섰습니다. 계모는 문을 향해 손바닥을 내밀고 감춘 것이 있으면 당장 내보이라며 소리를 높였지요. 회불이 문설주를 핥을 때마다 계모의 얼굴선도 붉게 번졌다가 꺼졌습니다. 칠복은 안쪽으로 물러서지 못하고 문턱에 발을 박았습니다. 헛간 안쪽은 숨을 삼키는 소리까지 크게 울렸고 마당에는 계모의 그림자가 길게 붙었습니다. 횃불이 헛간 벽을 달구자 사람들의 숨도 거칠어졌습니다. 칠복은 문을 열어젖히지 않은 채 몸을 앞으로 내밀어 문설주를 막았지요. 계모의 한마디는 장부 한 줄처럼 딱 붙어 지금 내놓아라는 소리가 앞줄에서 뒤줄로 번졌습니다. 칠복의 팔은 벌써 떨렸지만 손끝을 더 벌려 문살을 움켜쥐었습니다. 사내들이 한 걸음 다가오면 칠복은 한 걸음도 물러서지 않았습니다. 문짝이 덜컹거리고 빗장이 안쪽에서 울렸지요. 누군가 어깨로 들이받는 기척이 스치고 누군가는 손으로 문틈을 벌려보려 했습니다. 회불의 녹은 송진이 뚝 떨어져 흙에 박혔고 뜨거운 재가 바람에 날아 칠복의 뺨에 붙었습니다. 발자국이 서로를 밟아 뭉개지며 마당은 금세 거칠게 뒤집혔습니다. 칠복은 이를 악물고 버텼습니다. 숨이 목구멍에서 끊어져도 팔을 내리면 그 즉시 문이 열릴 것처럼 붙어섰지요. 팔뚝은 문설주의 거친 결에 긁혀 따끔거렸고 손바닥엔 나뭇가루가 눌어붙었습니다. 누군가의 손이 칠복 팔을 잡아 끌어도 그는 손가락을 풀지 않았습니다. 그 밤 헛간 문짝에는 사람들의 손자국과 칠복의 땀이 함께 번져 있었습니다. 문짝을 붙잡은 팔이 떨려도 칠복은 자리를 못 뺐습니다. 밖에서 몰아치는 불빛 앞에 저 많은 본 모습을 내보일 수 없었지요. 헛간 안쪽에는 집 냄새와 어둠이 누러앉아 있었고 문살 틈으로 들어온 불빛이 바닥에 줄을 그었습니다. 칠복은 고개만 돌려 안쪽을 더듬었습니다. 입술이 한 번 달싹였다가 소리는 나오기 전에 삼켜졌습니다. 문턱 밖에서 손이 더 거칠게 움직였습니다. 빗장이 울릴 때마다 나무가 삐걱거리고 회불이 흔들려 문틈에 그림자가 들쑥날쑥 뛰었습니다. 누군가 문짝을 긁어보며 틈을 찾았고 누군가는 팔꿈치로 밀어붙이는 힘을 더했습니다. 칠복은 팔을 벌린 채 고개만 안쪽으로 돌려 저마에게 당장 빠지라 짧게 내뱉었지요. 그 말은 불빛보다 먼저 안쪽을 가르며 들어갔습니다. 칠복은 끝까지 버텼습니다. 어깨가 빠질 듯해도 손가락이 풀리면 그 자리에서 끝날 것처럼 붙어섰지요. 손목이 저려도 팔을 내리지 않았고 문설주의 거친 결이 살갗을 다시 긁었습니다. 뺨에는 재가 붙어 따끔거렸고 손바닥엔 나뭇가루가 젖어들었습니다. 밖에서는 발이 더 가까이 다가와 흙을 긁고 안쪽에서는 숨이 더 조용해졌습니다. 그 밤 칠복의 짧은 말은 헛간 안쪽에 모처럼 박혀 있었습니다. 문짝이 다시 한번 울릴 때 칠복의 팔은 더는 버티기만 할 수 없었습니다. 그는 사람들 앞에서 한 발도 물러서지 않은 채 그 여자가 자기에게 꼭 있어야 한다고 목소리를 박았지요. 먹물 자국처럼 그 말이 헛간 안으로 스며들어 안쪽의 숨까지 흔들었습니다. 계모의 눈이 더 번뜩였고 앞줄의 낯끝이 문틈 쪽으로 조금 더 가까워졌습니다. 헛간 안쪽이 조용해졌습니다. 바닥을 끄는 발소리 하나가 나고 집더미가 살짝 밀리더니 점아가 걸어 나왔지요.
둔갑한 얼굴은 넓고 투박했으나 눈빛은 번쩍했습니다. 불빛은 그녀의 볼과 이마를 거칠게 훑고 지나가며 사람 키만 한 그림자를 마당에 눕혔습니다. 저 많은 문턱을 밟아도 비틀림이 없었습니다. 그리고 칠복 쪽으로 고개를 돌려 숨을 길게 내지르듯 서방하고 불렀습니다. 사람들의 손이 그 자리에서 멎었습니다. 회불이 흔들려도 그 한마디는 흔들리지 않았지요. 뒤줄에서 새어나오던 웃음도 앞줄에 거친 숨도 한 번에 꺾였습니다. 계모의 손이 회자루를 움켜쥐고도 잠시 굳어 불씨만 떨어뜨렸습니다. 칠복의 팔은 여전히 벌어진 채였고 저마의 발끝은 문턱을 넘은 자리에서 딱 멈춰 섰습니다. 그 밤 서방 두 글자가 마당 한가운데 떨어져 굴렀습니다. 저마가 문을 나선 순간에도 칠복은 팔을 거두지 못했습니다. 저마는 손을 뻗어 문을 끝까지 젖혀버렸지요. 경첩이 울고 문살이 벌어지자 안쪽의 어둠이 한꺼번에 밖으로 쏟아졌습니다. 회불빛이 얼굴을 핥자 둔갑한 살결에 거친 결까지 드러났고 불씨가 눈썹 끝에 스쳤다가 떨어졌습니다. 계모의 시선은 장부 한 줄처럼 그 얼굴에 못질되어 피할 틈을 주지 않았습니다. 계모는 한 걸음 앞으로 나왔습니다. 밤마다 왜 헛간에 숨어드는지 따져 묻고 어찌 그리 힘이 넘치는지 캐물었지요. 밭이 하루 만에 갈린 일, 물동이가 여러 개씩 들어온 일을 손가락으로 세며 목소리를 올렸습니다. 불꽃이 흔들릴 때마다 계모의 입술도 같이 떨렸고 앞줄의 사내들은 낯을 내렸다가 다시 들었습니다. 팥자루가 부딪히는 소리가 작게 나고 숨소리가 서로의 목덜미를 때렸습니다. 저 많은 고개를 들고도 물러서지 않았습니다. 칠복은 곁에 바짝 서서 문설주를 등지고 버텼지요. 문이 열린 자리로 헛간 안쪽까지 훤히 비치자 집더미와 바닥의 자국이 그대로 드러났습니다. 괴불은 저마의 얼굴을 다시 훑고 그 빛은 칠복의 손등까지 번져 붙었습니다. 그 밤 열린 문으로 들어온 불빛이 헛간 안을 모조리 밝혀버렸습니다. 회불빛이 저마의 얼굴을 훑고 지나간 뒤 동네 사람들 숨이 한꺼번에 들러붙었지요. 계모가 던진 말이 끝나자마자 마당은 재판장처럼 굳었습니다. 칠복은 팔을 내릴수록 누군가 문을 들이칠 것 같아 오히려 더 팽팽히 벌려섰습니다. 손바닥에 땀이 차도 놓지 못했고 회의 열기가 팔뚝을 태워도 자세가 무너지지 않았습니다. 저 많은 치마자락을 한 번도 끌어당기지 않은 채 그 자리에서 몸을 세웠습니다. 문턱 밖에서 팥자루가 풀리며 붉은 알이 쏟아졌습니다. 클바닥에 튀어오른 파탈이 발등과 옷자락에 붙어 불빛 아래서 번들거렸지요. 낯끝이 목 아래로 스치듯 오르내리고 차가운 쇠붙이가 팔뚝과 손목에 눌렸다가 떼어졌습니다. 쇳내가 코끝을 스치고 회에서 떨어진 제가 어깨에 앉아도 저 많은 눈을 깜빡이지 않았습니다. 사람들 숨이 가까워질수록 불꽃 소리만 더 크게 들렸습니다. 저마가 움직이지 않자 시험하던 손들이 잠깐씩 망설였습니다. 칠복은 모굴대를 삼키며 옆에 붙어섰고 등 뒤로는 회불이 윙윙 울었습니다. 파탈이 발밑에서 굴러가다 멈추는 소리, 낱날이 서로 부딪히는 소리만 또렷했지요. 누군가 침을 뱉었다가 다시 삼키는 소리도 났습니다. 마당은 붉은 점으로 가득해졌고 저마의 발끝은 한치도 물러서지 않았습니다. 계모의 손이 또 들리려는 순간 칠복은 저마 앞에 몸을 던져 섰습니다. 지금 물러나면 맞은 자국보다 말 한 줄이 더 깊게 남을 자리였지요. 칠복은 이를 악물고 고개를 들었습니다. 입술이 달싹였다가 멈추고
한 번 더 달싹이며 마침내 소리가 나왔습니다. 숨이 가쁜데도 말을 끊지 않으려 턱을 굳게 다물고 버텼습니다. 혀끝에 침이 고여도 삼키며 버텼습니다. 칠복은 저마가 해온 일만 꺼냈습니다. 물동이가 여러 개여도 한 번에 들어오던 날, 밭고랑이 순식간에 가지런해지던 날, 멍과 찢긴 살이 새로 번지지 않던 밤을요. 손등에 굳은 살과 멍자국을 드러내며 거짓말을 얹지 않았습니다. 그 말이 먹물 자국처럼 사람들 귀에 번지자 낫자루를 쥔 손이 저절로 아래로 내려갔습니다. 팥자루를 든 팔도 풀리고 서로 눈치를 보는 숨이 길어졌습니다. 동네 사람들 목소리는 한풀 꺾였으나 불빛은 그대로 차가웠습니다. 회불이 얼굴을 핥은 동안에도 모욕 섞인 웃음은 뒤로 물러나 종이장처럼 얇아졌지요. 누군가는 고개를 돌려 헛간 문살을 다시 살폈고 누군가는 발로 파타를 슬쩍 밀어냈습니다. 계모는 칠복의 어깨를 노려보며 이를 갈았고 저만은 고개를 숙이지 않았습니다. 마당 한가운데 낯끝이 흙을 향해 내려가 있었습니다. 잠잠해진 틈을 계모가 먼저 깨뜨렸습니다. 그는 사람들 보는 앞에서 칠복을 잡아 끌고 뺨과 어깨를 번갈아 치며 체면을 짓밟았지요. 칠복은 한 번 쓰러져도 기어이 일어나 문설주 가까이에 다시 섰습니다. 바닥 흙이 무릎에 달라붙고 옷자락이 찢겨도 팔을 벌린 자세는 풀리지 않았습니다. 회불이 흔들릴 때마다 멍든 살이 더 또렷해졌습니다. 저마의 눈빛이 붉게 번지더니 계모의 손이 다시 올라가는 그 짧은 틈에 저마가 한 걸음 나섰습니다. 그 한 걸음이 마당의 숨을 끊어 놓았지요. 저마가 내뱉은 마지막 경고는 장부 한 줄처럼 딱 붙어 누구도 웃음으로 넘기지 못했습니다. 낯끝이 허공에서 멈추고 파탈이 굴러도 발이 따라가지 않았습니다. 회불 아래에서 누군가 손가락을 오므렸다가도 끝내 더 가까이 오지 못했습니다. 말이 끊기자 하늘이 우르릉 울었습니다. 먼 산에서 먼저 울리고 지붕 기와가 가볍게 떨렸지요. 회불의 불꽃이 낮게 숙여지고 연기줄이 한쪽으로 길게 끌렸습니다. 사람들 손이 낫자루에서 떨어지고 팥자루가 바닥에 툭 부딪혔습니다. 개 짖는 소리마저 멎었습니다. 숨소리만 종이처럼 얇아졌습니다. 그 밤의 울림이 마당 바닥에 붙어 있었습니다. 그날 밤부터 계모의 밥상은 편히 넘어가지 않았습니다. 숟가락을 떠 입에 넣으면 쌀알 사이로 자갈이 씹혔고 물을 삼키면 혀끝이 쓰게 뒤틀렸지요. 이불을 덮으면 다시가 살을 찌르듯 돋아나 몸을 옮길수록 잠자리가 갈라졌습니다. 계모는 등을 세우고 앉아 숨을 쪼개듯 세웠습니다. 새벽이 와도 눈꺼풀이 붓지 않아 손끝이 떨렸습니다. 장터에서 계모가 밤마다 벌떡 일어나더라는 말이 먼저 굴렀습니다. 낮은 웃음이 지붕 밑을 따라 붙고 문가 가까이에서 발목을 스치듯 지나갔지요. 계모는 귀를 세우고 서 있다가도 등잔을 더 밝혔으나 불빛이 닿는 자리마다 그림자가 더 두꺼워졌습니다. 한밤중에는 밥상 다리가 스스로 덜컹거렸고 그 소리에 계모의 어깨가 쑥 올라갔다 내려왔습니다. 일주일이 지나자 계모는 밤중에 짐을 싸 들고 나갔습니다. 헝겊 보자기 매듭을 급히 조여도 손이 자꾸 미끄러졌지요. 한 번 묶은 끈을 다시 풀어 고쳐 매기도 했습니다. 문고리 소리조차 삼키듯 조용히 빠져나가더니 골목 끝에서 발자국이 끊겼습니다. 해벽에 칠복이 문을 열고 마당을 보니 문살 사이로 찬 바람만 길게 들어왔지요. 다만 뒤집힌 멍석과 텅 빈 자리만 남았습니다. 계모가 사라진 뒤 저마는 칠복의 곁으로 다가와 손을 얹었습니다.
손바닥이 등에 닿자 굽었던 허리가 조금 펴졌지요. 숨이 가늘게 끊기던 목이 한 번 길게 내려가고 멍든 살이 더 번지지 않았습니다. 칠복은 팔을 들어도 떨림이 덜했고 발끝에 힘이 붙었습니다. 어깨가 처지지 않자 그제야 눈앞의 회불도 덜 흔들려 보였습니다. 발 뒤꿈치가 땅을 단단히 눌렀지요. 저 많은 둔갑을 감추던 가죽옷을 들고 불 앞으로 갔습니다. 괴이 불꽃이 닿자 가죽이 비틀리며 검은 연기가 솟았고 타들어가는 소리가 마당에 또렷이 퍼졌지요. 저 많은 눈을 돌리지 않고 끝까지 바라봤습니다. 가죽이 얇게 갈라지며 재로 내려앉는 동안 저마의 얼굴은 더 이상 가려지지 않았습니다. 불빛이 가라앉자도 저마는 그 자리에 사람으로 남았습니다. 그 뒤로 혼례가 치러지고 황금이 숨은 굴과 큰 집과 아이가 이어졌습니다. 그 소식이 먹물 자국처럼 퍼져도 이번에는 비웃음이 아니라 고개 끄덕임이 따라붙었지요. 마을은 칠복을 다시는 바보라 부르지 못했습니다. 웃음이 나올 자리마다 입이 먼저 다물어졌지요. 어른들이 지나가다도 발을 멈추고 길을 비켰습니다. 칠복의 이름은 끝내 웃음거리가 아니었습니다.